पालियन्ते अहम् जपामि देवेसि रामनामाक्षरद्वयम् श्रीरामस्य स्वरूपस्य ध्यानं कृत्वा हृदं भुजे నేను శ్రీరామ స్వరూపాన్ని ధ్యానం చేసి రామ మంత్రాన్ని జపిస్తున్నాను అని పరమేశ్వరుడు పార్వతీదేవికి శ్రీరామ నామ ధ్యానాన్ని వివరించాడు. అదిగో అలా ఆ తారక మంత్రాన్ని బోధి. జై జై శ్రీరామ్, జై శ్రీరామ్, జై జై శ్రీరామ్. భక్తులకు ముఖ్య విజ్ఞప్తి, తప్పనిసరిగా మాస్కును ధరించి భౌతిక దూరాన్ని పాటిస్తూ కూర్చోవలసిందిగా కోరుతున్నాను. అద్భుతమైన స్వామివారి ప్రదర్శన జరుగుతున్న సమయంలో వీడియోస్ కానీ ఫొటోస్ కానీ తీయరాదు. అద్భుతమైన స్వామివారి ప్రదర్శన జరుగుతున్న సమయంలో వీడియోస్ కానీ ఫొటోస్ కానీ తీయరాదని సవినయంగా మనవి చేస్తున్నాం. జై శ్రీరామ్, జై జై శ్రీరామ్. श्री गुरु चरण सरोज रज निज मन मुकुर सुधारी वरणौ रघुवर विमलयस जोदायक परचारी बुद्धिहीन तनु जानिकै सुमिरौ पवन कुमार बल बुद्धि विद्या देहु मोहि हरहु कलेश विकार विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन वर्ण विराज सुवेशा कानन कुंडल कुंचित केसा वज्र औध्वजा विराजै कांधे मुंज जने ऊछाजै शंकर सुवन केसरी नंदन तेज प्रताप महाजगवंदन धरिसियहि दिखावा विकट रूप धरि लंक जरावा भीम रूप धरि असुर संहारे रामचंद्र के काज सवारे जीवन लखन जियाए श्री रघुवीर हर सिउर लाए रघुपति किन्ही बहुत बढ़ाई तुम मम प्रिय
प्रिय भरत हि सम भाई। जय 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 हनुमंता राम भक्त श्री जय हनुमंता। जय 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 हनुमंता राम भक्त श्री जय हनुमंता। यश गावै अस कहि श्रीपति कंठ लगावै। सनकादिक ब्रह्मादि मुनीश नारद शारद सहित अहिशा। कवि कोविद कहि सकै कहाते। तुम उपकार सुग्रीव हि कीन्हा राम मिलाय राज पद दीन्हा। तुम्हारो मंत्र विभीषण माना लंकेश्वर भय सब जग जाना। युग सहस्र योजन पर भानु लील्योता हि मधुर फल जानु। त्रिका मेली मुख माही जलधि लांघि गए अचर जनाही। दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते। राम दुआरे तुम रखवारे हो तन आज्ञा बिनु पैसारे। सब सुख लहे तुम्हारी शरणा तुम रक्षक काहु को डरना। मंगल भवन मंगल तेज संहारो आपै तीनो लोक हाँकते कांपै। भूत पिशाच निकट नहीं आवै महावीर जब नाम सुनावै। रोग हरै सब पीरा जपत निरंतर हनुमत वीरा। संकट से हनुमान छुड़ावै मन क्रम वचन ध्यान जोलावै। काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे। राम लखन जानकी जय बोलो हनुमान जी। राम लखन जानकी जय बोलो हनुमान जी। चारो युग परताप तुम्हारा है पर सिद्धि जगत उजियारा। साधु संत के तुम रखवारे असुर निकंदन राम दुलारे। अष्ट सिद्धि नौ निधि के दाता अस वर दीन जानकी माता। राम रसायन तुम्हारे पासा सदा रहो रघुपति के दासा। जन्म के दुख बिसरावै। अंत काल रघुवर पुर जाई जहां जन्म हरि भक्त कहाई।
देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटई मिटई सब पीरा जो सुमिरई हनुमत बलवीरा कृपा करो गुरुदेव की नाई यह सतवार पाठ कर जोई छूट ही बंदी महा सुख होई पवन पुत्र श्री जय हनुमंता महावीर श्री जय हनुमंता पवन पुत्र श्री जय हनुमंता महावीर श्री जय हनुमंता जो यह पढ़े हनुमान चालीसा हो य सिद्धि साखी गौरी सा तुलसीदास सदा हरि चेरा की जय नाथ हृदय महडेरा पावन राम चंद्र की जय पवन सुत हनुमान की जय पवन तनय संकट हरना मंगल मूर्ति राम लखन सीता सहित हृदय बसहु सुर సర్వ మానవాళికి రక్షకుడు మనకు కొండంత అండగా నిలిచేవాడు మనసులో తలచిన వెంటనే గుండెల నిండా ధైర్యాన్ని నింపగలిగే మహాయోధుడు అభయహస్తంతో ఎల్లవేళలా మనల్ని కాపాడే ఆ పవనపుత్రుడిని ఇప్పుడు మనసారా స్తుతించుకుంటూ శ్రీ పంచముఖ ఆంజనేయ స్వామిగా అవతారమెత్తిన కథని దృశ్య రూపంలో తిలకిద్దాం రండి జనీయం ప్రసన్నా జనీయం ప్రభాదిత్య గాయం ప్రకీర్తి ప్రదాయం భజే వాజేవాజేహం భజే సూర్యమిత్రం భజే రూపం భజే తేజం అది రామాయణ మహాయుద్ధం భీకరంగా సాగుతున్న తరుణం శ్రీరామచంద్రుని సారథ్యంలో వానర సైన్యంతో విజృంభిస్తూ లక్ష్మణ స్వామి తనతో పోరాటం చేస్తున్న రావణుడి కుమారుడు ఇంద్రజిత్ తలని బాణంతో ఒక్క వేటుతో వేరు చేశాడు ఇంద్రజిత్ మరణ వార్త విన్న రావణుడు ఆవేశంతో ఊగిపోయాడు ప్రతీకారం కోసం పాతాళ లోకాధిపతి తన సోదరుడు అయినటువంటి మహిరావణుడి సహకారం కోరాడు తంత్ర విద్యలో ఆరితేరిన మహిరావణుడి దాడి గురించి విభీషణుడి ద్వారా ముందుగా తెలుసుకున్న హనుమంతుల వారు తన ప్రభువుల విశ్రాంతి మందిరానికి కాపలా ఉండగా ఆ దుష్టుడు లోపలికి ప్రవేశించడానికి పలు ప్రయత్నాలు చేసి చివరికి మాయోపాయంతో విభీషణుడి రూపం ధరించి మందిరంలోకి ప్రవేశిస్తాడు నిద్రిస్తున్న రామలక్ష్మణులను అపహరించి పాతాళ లోకానికి తీసుకుని పోతాడు అంజనాదేవి గర్భాన్మయా దేవ నిన్నెంచనేరెంత వాడన్ దయాశాలి వై జూచియున్ దాత వై దూచి దగ్గరన్ నిల్చియున్ తొల్లి సుగ్రీవ కున్మంత్రి వై స్వామి కార్యార్థమై ఏగి శ్రీరామ సౌమిత్రులం సూచి వాడిన్ వికారించి సర్వేసు పూజించి ఎప్పారు చంపంటు గావించి వాలిని చంపించి కాకుస తిల కుంటు పాదృష్టి వీక్షించి నిష్కింత కేతించి శ్రీరామ కార్యార్థమై లంక కేతించియున్
తన ప్రభువులను కాపాడుకోవడానికి వాయువేగంతో పాతాళ లోకానికి చేరుకున్న ఆంజనేయ స్వామికి సగం మొసలి సగం వానర రూపంలో ఉన్న వింత జీవి ముఖద్వారం వద్ద కాపలా కాస్తూ కనిపిస్తుంది. ఆ జీవి మకర ధ్వజుడు అనే తన పుత్రుడని మహాసముద్రాన్ని దాటుతుండగా నీటిలో పడ్డ తన భేదవిడు ఒక మొసలి గ్రహించడం వల్ల జన్మించాడని తెలుసుకుని ఆశ్చర్యపోతాడు హనుమంతురావు. తన పుత్రుడిని యుద్ధంలో ఓడించి పాతాళ లోకంలోకి ప్రవేశిస్తాడు. పాతాళ లోకంలో అడుగు పెట్టిన పవనపుత్రుడు అహిరావణ మరియు అహిరావణ సోదరులతో ఐదు దిక్కులలో ఉన్న ఐదు దీపాలను ఒకేసారి ఆర్పడం ద్వారా మాత్రమే వారి మరణం సంభవిస్తుందని చెప్పగలరు. అప్పుడు మహాబలి ఐదు ముఖాల ధారణ చేసి పంచముఖ ఆంజనేయునిగా అవతరించి ఏకకాలంలో ఐదు దీపాలను ఆర్పివేసి ఆ దుష్ట సోదరులను తుదముట్టిస్తారు. తూర్పు దిక్కున చూసే శ్రీ హనుమాన్ ముఖం సర్వపాపాలను హరించేదిగా, దక్షిణ దిక్కున చూసే శ్రీ నరసింహుని ముఖం శత్రుభయాన్ని పోగొట్టి విజయం చేకూర్చేదిగా, పశ్చిమ దిక్కుని చూసే శ్రీ గరుడ ముఖం భూత ప్రేత తాంత్రిక భయాలను పోగొట్టేదిగా, ఉత్తర దిక్కు వైపు చూసే శ్రీ వరాహ ముఖం గ్రహదోషాలను హరింపజేసి అష్టైశ్వర్యాలను అందించేదిగా, ఆకాశం వైపు చూసే శ్రీ హయగ్రీవ ముఖం విజ్ఞానాన్ని విజయాన్ని ఉత్తమ జీవిత భాగస్వామిని అందించేదిగా పురాణాలు చెబుతున్నాయి. కావున భక్తులారా, అన్ని విధాలుగా మనలను ఆదుకుని శ్రీ ఆంజనేయ స్వామిని మనసారా స్మరించుకుని తరించండి. శ్రీ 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 మహావీర బజరంగ బలికి జై.